ตุ้ยนุ้ยไล่หนี บ่เท่าท่องคือมาหมูบอยู่ เดี๋ยวบักถั่วนำออกมาให้กินพี่น้อง เป็นกระรอกที่บ่เบียดเบียนหมู่เพิ่นนี่ แต่ว่าคล้ายๆ บ่อยากสุงสิงนำหมู่น่ะพี่น้อง หมู่ไล่กัดไล่กวนไล่ก็หนี หนีไปอยู่บ่อนใหม่ซะก่อน เดี๋ยวเห็นก็คือติโตน ก็เลยเอาบักถั่วนำมาให้กิน ปีนี้อยากจ่อยอยู่พี่น้อง เถ้าทองหูแหว่ง หรือว่าเพิ่นบ่ทันได้กินสมบูรณ์เต็มที่บ่ หรือจั่งใด ปีกายปีก่อนนี่เป็นกระรอกที่หุ่นงามขนาดพี่น้อง ที่จริงถ้าเกิดเพิ่นยืดโตขึ้นสูงขนาดเด้พี่น้อง สูง รูปร่างยาว เว้าซะง่ายๆ พี่น้อง รูปร่างเพิ่นจะยาว หางยาว รูปร่างยาว คันแม่นคนบ้านเฮาก็ว่าเป็นพระเอกหมอลำ พระเอกลิเก สูงขาวยาวอาดลาดคือเพิ่นว่า แต่ปีนี้เบิ่งคือจะจ่อยจั่งใดบุ ถ้าได้กินสมบูรณ์เต็มที่ มีใบไม้ มีหมากไม้กิน มันก็อาจจะอ้วนขึ้นพี่น้อง เพราะว่าสีมันก็ยังบ่ทันได้ออก สียังบ่ทันได้สด ที่จริงสีมันสดใส สีทองงามขนาดนี้พี่น้อง จนผมเอิ้นเถ้าทอง เถ้าทอง แต่จะออกสีเทาผสมสีทอง เดี๋ยวเห็นแต่ไกลๆ ก็ฮู้จักพี่น้อง แต่ว่าปีนี้สีหมองๆ หรือเพิ่นบ่สบายบ่ ตัวน้อยนี่แล่นมากินไก่ สีดำ อันนี้ครับ เอานี่ สังเกตเบิ่งก็คือ คันว่าไข้ เพิ่นบ่สบาย เบิ่งคือแล่นหัน ไป ข้ามทางไปแล้ว เจอกันใหม่คลิปวิดีโอหน้าครับ บ๊ายบาย